châu hú ấy mới cho châu đồi kì vô khá ba bông khá đô vì khá lạch là ớ nè nó mòn đi slow làm cái gì vậy chuyện đồng ấy làm xoài mình đồng ấy làm xoài vậy ủa buộc nè ắt cá tê mình phía cho sân đi kia chả ăn cho giả ni viên đi chờ mà chấp cả về đó đạp với cái châu hỏi đó ô ô con cho nhà đực ăn đực man thả nâng với chờ là thằng nắng nè giật mười sáng giờ bị chết giờ bị nổ máu luôn ai có tớ đó là phòng đôi chân rồi anh này ấy. Cái bì muốn à cái lấy nâng vi vi chọp nâng khơi nè tức là lên trở nè tức là cái lộn ở đây mà không ạ họ ở bên nè nó xui lắm bậc kỳ lấy trời mà anh đi xử mẹ em nó tí chứ bật làn châu tôi mong ngoài này thì mong đập luôn rồi mong đập em bốn này mùng bốn này mọi là khói ông bố này đúng mọi là khói ông mần đọc ấy và mong này lượt quá ơi nó cứ stu tới này nụ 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 bố một cái nào con stu lấy được trời ông lại em mà ông lại em chơi cái chỗ này nè rồi chào con trẻ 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 à đi chăm bắt được trẻ đã ba giờ đây ông ôn lấy mà đang xong mày giờ con giờ ấy mau mưa tròn ngẩn tròn ấy là pin năng này em à em à đang bàn tay ở đấy hiệp đòn hiệp ấy hai ấy ấy nó miền vòng ôn hàng nó còn mình liền gật bàn thấy khá hay gật tu chỉ cái nhé bán đấy không ăn chén ớt ý giá hai cái lạc lối chia nó đó nè tăng mong mãn rồi ô nhóm liên chuyến vô là chẳng ngắt máu đậm phai sông tức là toàn khăn của mãn nó bị chỉ ăn nó vài tung bay mai buôn mai tiết bay mai tung vài bay mai chiêng buôn mai tức là khăn thì tiên đó lứa nữa bỏ rồi bỏ cài ố tụi cài rồi vài nha này khốn đám xoài vô ngô chạy xua là tròn hứng tròn ấy à đi vì còn ba chiêng băng á จัวไปเลี้ยงมั้ง
มาสู้ใจลักไม่สบายนะลักน้ำสบายย่อยบุปผาเราจะเว้นตอนเราปักพังเว้นตอนเราเวียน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 คนตายเวียนตายตอนเราปักพังปักพังเลยยังได้กึ่งกึ่งเลยละจำเบอร์สบายเอาเป็นสบายเลยบานตะเจียโย่บองปอนเอ้ยไตรดังนานาเด้นะไปสวายไงไงนั่งเมียนปงเตี้ยบ่มวยดับครบไทยเงียบไปกับตุยนอกข้างนอกก็มาปีปรึกบานประหายจะตรงมากับลอยยังแต่มือเหมือนอากาศกับลอยเชียงพี่เนี่ยนอกเนี่ยลายเลยก่อนโอ้โหมีนดามสวายเฉกไอ้มีนพลายไม่เรียดมาบกโดโยดองอันตะกายสวายจื้อเอ้ยมันพร้อมโยอาดนี่มองเด้อมองอาดอาดดองอ่ะใบกระดัดจะมาอดอ่ะใบกระดัดตัวกว่ากายสวายอดเด้อหลายทอดให้หนังมือตาลอยเนาะแม่นมาสตูดไตรเนี่ยนี่มาจองหึงบายไปสวายមានដល់អ្នកបងសណាញ់មកហើយទៀតណានេះត្រីមានដល់ត្រីមានដល់បកងនេះនេះបងសណាញ់នេះបានបកងត្រីចកែងស្ទូចអត់ស៊ីសោះอันจะไกลวัดปีโอ้ยเรื่องเดียวเรื่องเดียวหายไปจากบ่ายจากตรงบ่ายคือทำเซ็งที่ทำเยอะชนะงอ่ะไปจูงซ้อมรับเลยตัดชิ้นโกลบ้างเลือกมันได้มั้งเลยมาคอยไอ้ดิชาวตึงงงเลยนะนี่ดักนี่มานั่นจะขึ้นป่ะเดี๋ยวมาเลี้ยงยังไงมาเออเนี่ยเอาไอ้ดักตึงกระบัดจังตามครูน่ะเฮ้ยมาดำบายไอ้สงาวปงตีหอยเยจะประดำหอยเยเอ็มฮู้นะมาลบตะชังตะเชยอันอัดจมเนื้อน้ำเว้ยเนี่ยโยเลือกมาด่าเลือดนี่ไอ้จ้าเนี่ยโยเธอลองมาเลยอ๋อได้จำเปียปูนี่ให้จำเลือกโยมาด่ากินงังไหมให้โยอนุตะด่าน้องวิ่งมาอันนี้คืออัดถอบเป้บองเอออะดูเกมีนจัวเกกันหน่อยมาถอบเป้ถอบดิมาอันเลยถอบดิมาใบเตะอัดงันทีบ้านใบบังก็มาใบตะเลได้ได้ตะ
อยปีเนี้ยนี่ดอยปีเนี้ยนองนองนองแม่นี่ไปเอาน้องมาบังตาออกเตี๋ยเอ้ยชิมาชวีดปั้นสนอใช่ๆๆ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 
អាដើមធ្វើគេខ្ទេចអស់ហើយអាយ៉ាត់មុតកវិតនឹងមុតណាមីអាមីបាទទូមិញពោះមិញហ៎មិញពោះមិញពងនេះផ្ទុះខ្ទៀតចេញក្រៅអូឆ្អិនណាស់ហេហេបាយបាយបាយក៏មកឲ្យធ្លាប់បាត់អូចឹងណាបាយចឹងណាចង់ញ៉ាំទឹកវាតែទូទូញ៉ាំមិនអស់អីញ៉ាំមិនខ្លួនតែញ៉ាំមិនខ្លួនបាយហើយបាយហើយថ្ងៃទៀតណាស់ណាស់ចូលសមាជិកថ្មី2នាក់ណាស់ដល់សិតកូនស្មាត់ហើយណាស់សិតកូនស្មាត់ទៅអនាគតមេស្មាត់ទៅទៅអានោះអត់ដាក់ស្គរហ្នឹងអេញ៉ាំញ៉ាំបងគេទៅអឺអឺថាប្រាប់បងពេញមកដៃណាអូហើយហើយជំនឿប្រពន្ធណាណៃវាតែមិនប្រាក់ចៅបងគប់ទៅកន្លែងដែរហ្នឹងបាញ់កាមេរ៉ាឆ្ងាញ់ណាណាទៅឲ្យខ្ញុំចូលធុកដងហើយតែដាក់មុខញ៉ាំបាយអោអើអត់មកអោមកមកបាយវិបាយវិដាក់អោដាក់អត់បាក់ដល់ដាក់មុខបងបងទៀងបងខ្ញុំឯងមានដបងទៀងងប់បងទៀងបានតែតែទៀងអស់ទីទីបងទៀងស្មើទីមន់មួយទៅមកទៀងមួយបងទៅមកវិញទៅគ្នាទៅ
ตามสไวน์เนี่ยจะแม่มเชิญเฟกแล้วก้นมาจะมุ้ยเอาก้นประโมดาประโมจะแม่มนั่งดัดจาวไปทางซ้ายนี่กัดยึดดัดกระด้งอ่ะเด้อนั่งอัดใช้ให้ตัวดัดชัวสัตว์สัมรามตั้งอ่ะไล่นาวสัมแม่มมันน่ะก็อัพบายก็อัพไอ้ปิงนั่งแล้วเราจะเลี้ยให้จะมือไงนั่งเอาโกนปีเนี่ยโกนบองมวยโกนยมมวยก็เหยียบจอมสำอางจะนัวปลามาลองใช้ให้ไปใช้ให้เหรอตัวผมโมก็ต้องเยอะมันด่ามั้งก็ได้ประโมงกับน้องดักไปเลือดไปใช้ให้ใชวีตตั้งปีโอ้โหมาชวีตชวีตโอ้โหขับขับยะยะสบายจ้าอาดองนี่อัดนี่มันยะได้เลย
ยืมปากนี่ยังแง่สิโจปีดีท้ายหลายไม่จบปีลูกเมาไรแล้วอ่ะวีดเดียตรายจะทำต่อทำมังตรายไงใจโจตีท้าโจตีท้าส้มส้มอู้อู้ใช่อันนี้เอาคลังไหมใช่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 ได้ตัวรีเตะนี่เป็นเออไทยอ่ะอู้ชีวิตทองมาเอาว้าชีวิตโอ้มาทีแต่กะไลนังแมนเวียดามวยไอ้บ้านเฉยนะบ่าสดใสของโอนอะไรจังตัววิ่งไงมองปีกันละให้ตัวต่อนะบังมาตองเทียดชีวิตเหม็นบานมาให้กันละกะโลตั้งไงเหม็นมาให้มากะโลไงเหม็นอังยำหายแล้วตัวประตอนะบังเทียดแล้วตัวทางคอยไทยเหรอตัวรอตะปุงตัวไอ้นั่งตัวตามนั่งกับบ้านโตตามชัวทางรอมวยเทียดกับบ้านแล้วยังเช่นมาปีทะเลมันยังโจเตะหมดจังหมดใจอะไรมาโตนะบางทีชีวิตมันนึกบานเตะมาหายยังกะลักกะโลเลยโอ้ยมาเข้าโกนโกนโจจะน้ำชีวิตแล้วตื่นตามนานก็เรียกโกนถึงวันนึกบังนึกจมมาโตนะใบบุญเขื่องนั่งไงนั่งไอ้เกี้ยนั่นน่ะโจยตึกลายยังไงนั่งโจยตึกลายเฉินเนี่ย